మిత్రులారా, ఈ రోజు గౌరవం, ఈ సమాజంలో గుర్తింపు వీళ్ళకు కులం వల్ల రాలేదు, వీళ్ళకు చదువు వల్ల గుర్తింపు వచ్చింది. చదువే ఈ రోజు వాళ్ళని గౌరవం తెచ్చిపెట్టింది. ఆ చదివే ఈ వేదిక మీద ఈ రోజు కూర్చోబెట్టింది. అప్పుడప్పుడు మేము మంచి ఇంగ్లీష్ మాట్లాడాలి ఎవరైనా ఉన్నారా అన్నప్పుడు గడ్డం వినోద్ గారిని నేను చూపిస్తుంటే HPS లో బ్రహ్మాండంగా చదువుకొని ఈ రోజు మంచి లాంగ్వేజ్ పట్టు ఉన్న ఒక ప్రజాప్రతినిధిగా గడ్డం వినోద్ గారిని మేము చూపిస్తుంటాం. వీటన్నిటికీ కారణం జీవితంలో మొదటి సక్సెస్ చూసిన ఈ రోజు SSC కావచ్చు, IIT కావచ్చు, NIT కావచ్చు, లేకపోతే నీట్ లో రాణించిన ఈ పిల్లలందరికీ ఒక విషయం అర్థం కావాలి, మీరు మా పిల్లలు, ఈ సమాజంలో భాగస్వాములు. రేపు ఈ తెలంగాణ సమాజం పునర్నిర్మించాలంటే, తెలంగాణ సమాజంలో పునర్నిర్మాణంలో మీరు భాగస్వాములు కావాలి. మీరు రాణించాలంటే మీరు చదువులో నైపుణ్యాన్ని ప్రదర్శించాలి. ఈ రోజు ఉన్నత శిఖరాలకు మీరు ఎదగాలి అనంటే చదువు ఒకటే మీకు లక్ష్యంగా ఉండాలి అనేదే నా యొక్క సూచన.